人㧡擔毋知重，看人賺錢無租房。體育界出征到臺灣之光，像盧彥勳、曾雅妮、王建民、林書豪、林明傑這兜。2014年5月初，謝淑薇在世界女子職業網球協會比賽打到雙打頭名，係臺灣頭一個世界網球雙打球后，臺灣又出來一個臺灣之光。拍真多人會想，佢兜還讚，得到恁大个光榮，名聲恁好，一天400個人就識，又有恁大筆个獎金好領，年薪講啊都就愛用百萬、千萬來算，賺大錢對佢兜來講像食早樣仔。聽說盡多人盡欣羨，係講有幾多人知得佢兜出忒幾多目汁同汗酸水，嚴肅耐心，練了練，比了比，正得名又得利。係講有人試著會無租房，就係人講个，看人㧡擔毋知重，看人賺錢無租房。講到㧡擔，定著真多人看過，毋過這下講愛正經了解㧡擔有幾辛苦仔，怕有限透。頭擺做細人仔該下嘛會㧡擔，會先學騎竹仔，學㧡較輕个籠項，無就較細擔个水這兜，愛學仰仔上肩，仰仔轉肩。毋拚个人，初下嘛做毋到要領，還斷真毋知愛仰仔轉肩正會順，總係轉到驚嘰嘰仔，係無下下就愛頓點放下來。看大人擔頭㧡等，毋使頓腳，毋使放點，肩頭一重，出下力換隻向，就換片肩頭㧡，一個樣仔，哪知得佢兜个擔頭幾重幾食力。生活當中真多這種看人㧡擔毋知重个例仔，總講就係𫣆毋係當事人，哪知得人家用乜經過个千辛萬苦，無摎到別人總係輕輕鬆鬆，錢銀就燒燒落袋就無租房。分自家去試㧡試做看啊，就知自家有該才調無，有該本等賺得人个錢銀都走無。